몸이 아파서 그러는데 아이를 조금만 조심시켜주면 안 되겠냐는데 더 심하게 했던 것 같아요. 마늘을 꼭 여기 거실에서 빠시더라고요. 애들이 발이 똑 부러졌으면 좋겠다는 이런 마음까지 먹었어요. 아마가 둘인데 학교 운동장 같은 개념을 가지고 이렇게 달리기 하듯이 뭐 이런 말씀을 드려도 못할지 모르지만은 순간적으로 정말 칼 들고 올라가고 싶은 마음이 들 정도입니다. 그 코로나로 인해서 한 몇 년간 못 들어왔던 손자 손녀가 왔을 때 A4 용지 앞뒤로 빽빽하게 협박성 글이 올라와서 2, 3일에 한 번씩 계속 현관문에다 붙여놓고 가요. 문구를 읽을 때마다 가슴이 떨리고 많이 불편함을 느끼고 그러고 살았어요. 저는 TV에서밖에 못 본 그 우포 설치를 하셔가지고 저희를 공격을 하시는데 저는 그게 처음에 우포인 줄 몰랐어요. 여기는 빈집이었을 때도 심지어 5층까지 찾아가서 너희 집에서 소음이 난다고 하셨다고 하시더라고요. 10시서부터 둔탁한 소리로 두어 달 참고 나니까 심장이 두근두근하고 아주 안 좋았습니다. 이제 문에다가 쪽지를 붙였죠. 소음이 계속 나길래 저희가 인터폰으로 직접 통화를 했습니다. 윗집하고 동대표 아파트 관리 사무소에다가도 얘기해봤고 그 윗집하고 엄청 다툼도 했었고요. 그리고 경찰서에 가서도 도와달라고 했었는데도 없었고요. 다 슬리퍼 신고 아가 슬리퍼 이만한 거 사다 놓고 신기기도 하고 사이즈를 거실에 꽉 차게 깔아놨고요. 경찰분이 오셔가지고 그 얘기했다. 그러니까 여기다 전화해주세요. 전화번호 주시더라고요. 다 같이 만나서 얘기하는 건 줄 알았어요. 이분들도 만나고 우리도 만나고 그분들도 만나서 3자 대면을 해서 너도 힘들고 나도 힘드니 조금 서로 양보하자 이런 건 줄 알았더니 아니더라고요. 우리 만나고 저 집 만나고 이렇게 하는 거더라고요. 난 좀 답답하더라고요. 변호사 사무실 쪽에다가 그냥 소송을 걸려고 그 절차도 까다롭고 사실 그게 쉽지 않다고 하더라고요. 소음을 측정을 하고 그래프로 표현을 해서 데이터 남기고 시간과 날짜와 환경들을 다 기록을 해요. 분양가를 올려서라도 뭔가 좀 보강을 해줘야 된다고 생각해요. 너무 개인 일인 거라고 생각을 하는데 개인 일이 아니죠. 정부에서 아파트를 좀 질 때 노력해 주시면 되지 않을까요? 사후에 뭐 몇 년 뒤에라도 이렇게 좀 검증할 수 있는 진짜 그런 제도 정책을 만들어 가지고 진짜 완벽하게 하는 김에 그냥 상담 1회하고 끝나는 그런 방법 말고 이렇게 소음의 종류나 형태를 쓰고 문제를 해결할 수 있는 방향들을 더 잘 설정을 해주시면 좋을 것 같아요. 우리 안에서 서로 해결할 수 있는 방법들을 만들어 가야 되거든요. 가장 가깝게는 아파트 관리사무소, 다양한 사람들이 주체들이 이제 활동하고 있는데 주민 간의 갈등 문제를 다룰 수 있는 위원회를 반드시 만들고 그 위원회에 참여하시는 분들의 역량을 높일 수 있도록 전문적 역량을 높일 수 있는 교육이 반드시 필요하다. 위층만 노력할 게 아니라 아래층도 노력을 해야죠. 그러니까 위아래가 다 노력을 하는 형태로 가야 해결되지 않을까 생각을 하고 있습니다. 환경 문제 중에서 살인, 폭행, 우울증으로 병원 가고 그 유일한 문제가 아닌가 싶습니다. 전 국민적 스트레스고 가장 사회적 이슈가 안 된 문제다. 시민단체들, 전문가들한테 많이 들어본 결과 근본적인 문제는 안 일어나게 하는 거다. 기둥식으로 짓게 되면 더 많은 인센티브를 준다. 층간의 이 마감재, 바닥재를 훨씬 두껍게 하고 잘 했을 때 그러면 정부에서 인센티브를 주겠다. 환경, 안전, 정말 이 문제는 규제가 됩니다. 국토부가 원희룡 장관께서 정말 해줘야 됩니다.